స్టమక్ పార్ట్, చెస్ట్ పార్ట్ ఈ రెండింటి మధ్యలో ఉండేది డయాఫ్రమ్. డయాఫ్రమ్ అనేది ఒక మజిల్. ఈ మజిల్లో స్పాజం రావడం వల్ల మన వోకల్ కార్డ్స్ సడన్గా సౌండ్ ఇవ్వడం వల్ల దాన్ని హిక్కప్స్ అంటాము. అవే వెక్కిళ్ళ రూపంలో వస్తాయి. వెక్కిళ్ళు రావడానికి ప్రధాన కారణాలు ఫాస్ట్గా బర్న్ చేయడము, లార్జ్ మీల్ తీసుకోవడము, కార్బోనేటెడ్ డ్రింక్స్ ఎక్కువ తీసుకున్న వాళ్ళల్లో, ఎక్స్ట్రీమ్ టెంపరేచర్స్ ఉన్నప్పుడు, అండ్ స్పెషల్లీ ఆల్కహాల్ ఎట్సెట్రా తీసుకుంటున్న వీళ్ళల్లో ఎక్కువ శాతము, అండ్ కొంతమందిలో ఎమోషనల్ స్ట్రెస్ అండ్ వాటర్ ఇంటేక్ తక్కువ అవ్వడము, ఇవన్నీ కూడా కారణాలు. ఈ మజిల్లో స్పాజం, డయాఫ్రమ్ అనే మజిల్లో స్పాజం ఇట్ ఈస్ వెరీ ఇంపార్టెంట్. ఈ మనకి రెస్పిరేషన్కి వీటన్నిటికీ చాలా ఇంపార్టెంట్ అయిన మజిల్ ఇది. సో ఇందులో స్పాజం వల్లనే హిక్కప్స్ అనేది వస్తాయి. సో హిక్కప్స్ వచ్చాయి, తగ్గిపోయాయి. సో ఇది టాపిక్కే కాకుండా కొంతమందిలో మాత్రము ఎప్పుడు ఇది మెడికల్ అటెన్షన్స్ వెళ్ళాలి అని అంటే కొంతమందిలో ఇది 48 hours కన్నా ఎక్కువ ఉన్నప్పుడు, అంటే 2 రోజుల కన్నా కూడాను వెక్కిళ్ళు ఆగకుండా ఉన్నప్పుడు, సో ఇట్ ఈజ్ ఎ మెడికల్ అటెన్షన్. ఎవరిలో వస్తుంది, ఎందుకు వస్తుంది? సో వ్యాగస్ నర్వ్ అనే ఒక నర్వ్ డయాఫ్రమ్కి సప్లై ఉంటుంది. ఈ నర్వ్ డ్యామేజ్ అయినప్పుడు స్పెషల్లీ ఈ కంప్లైంట్స్ అనేది వచ్చే ఛాన్స్ ఉంటుంది. ఇందులో పెథలాజికల్గా మాట్లాడుకుంటే థైరాయిడ్ ట్యూమర్ ఉన్నప్పుడు కూడాను వెక్కిళ్ళు ఆగకుండా వస్తే, బ్రెయిన్లో ఇన్ఫ్లమేషన్ అయినప్పుడు ఎన్సెఫలైటిస్ అని, మెనింజైటిస్ అని, మల్టిపుల్ స్క్లెరోసిస్ అని, అంటే ఎక్కడో దగ్గర హార్డ్ అండ్ మెటీరియల్, మల్టిపుల్ స్క్లెరోసిస్ అంటే ఒక హార్డ్ మెటీరియల్ అవ్వడం వల్ల ఇంటర్నల్గా, సో బ్రెయిన్లో స్పైనల్ కార్డ్లో అవ్వడం వల్ల కూడా ఈ కంప్లైంట్ అనేది వస్తుంది. లేదా ఏదైనా ఇంజరీ జరిగింది, ఏదో సమ్ యాక్సిడెంట్స్ అయ్యాయి, లేదా ఎక్కువ ఫ్లూయిడ్స్ పోయాయి, ఇవన్నీ కూడాను వెక్కిళ్ళకి చాలా సీరియస్ మెడికల్ కండిషన్ అనేది చెప్పుకోవచ్చు. సో ఇలాగ కంటిన్యూస్గా అండ్ ఈవెన్ సివియర్ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లక్స్ డిసీజ్ గర్డ్లో కూడాను వెక్కిళ్ళ చాలామందిలో ఆగకుండా వస్తాయి. సో ఏ కంప్లైంట్ అయినా మనం నోటీస్ చేసేటంత దాకా తెచ్చుకోకూడదు. ఏదైనా ఉన్నది అంటే దాన్ని వెంటనే తగ్గించుకోవడము. ఏవైనా కంప్లైంట్స్ ఉన్నాయి, ఇన్ఫ్లమేషన్స్ ఉన్నాయి, థైరాయిడ్, ఆడవాళ్ళలో గొంతులో గ్లాండ్ ఏమైనా పెరుగుతుందా, ఇవన్నీ కూడా అబ్జర్వ్ చేసుకొని ఏ చిన్నది కూడా అశ్రద్ధ చేయకుండా అందరూ ఆరోగ్యంగా ఉంటారని ఈ వీడియో ఒక అవగాహన కోసం మాత్రమే చేశానని ఆశిస్తూ సదా మీ వైద్య సేవలో మీ డాక్టర్ పిఎం.